ไม่ธรรมดานะจ๊ะ ไม่ธรรมดา สวัสดีจ้าพี่น้องจ๋า มาเด้อ มาเด้อ มาหาจกเห็ดนำแม่แอ๋วหัวเถิกเด้อจ้าพี่น้อง แม่แอ๋วย่างเข้ามาก็มาพ้ออีกแล้วจ้ะ เนี่ย เผิ้งเกาลัดตั้งว่าดอกหนึ่ง ตาฮัก ตาฮัก ตาฮักจ้ะพี่น้องเอ้ยนี่ มาจกอีกแล้ว แม่แอ๋วหัวเถิกก็ได้จ้ะพี่น้อง ที่มักหลาย มาหาจกเห็ดนำกองไม้นี่ล่ะค่ะ อุ้ย ตะปู ตะปู โอ้ย บ่ได้มามื้อเดียวพี่น้องเอ้ย จั่งใดยังว่าบานกันเบิดแล้วจ้า ใหญ่ไวคักแน่จ้ะพี่น้อง เห็ดนี่แหม ป๊าด มื้อเดียวเองบานเบิดเลย เฒ่าเบิดแล้วจ้า สิเอาได้อยู่บ่นี่ ถ้าเบิ่งดู เอาอยู่ค่ะ อันนี้คือเอาอยู่ดอกพี่น้อง ถ้าเบิ่ง โอ้ย ผ่องแห้ง ฝนบ่ตกนะจ้ะพี่น้องเอ้ย ฝนบ่ตก เห็ดบ่ได้น้ำ บ่ได้ความชื้นพี่น้อง แห้งไปซื่อๆจ้ะ จั่งใดก็ซ่าง พอจกได้ก็จกค่ะพี่น้องเอ้ยนี่ นี่จกอยู่ดอกจ้ะ ซุมเพิ่นนั่นบ่ได้น้ำ เพิ่นก็แห้งตายไปซื่อๆ บ่พอสิได้ใหญ่ โอ้ย เพิ่นน่ะจ้ะ แต่ละตนทั้งเห็ด แต่ละตนทั้งคนเก็บ เนาะพี่น้องเนาะ ว่าบ่จ้า เบิ่งนี่นำข่อยพี่น้องค่ะ ว่าดอกเห็ดได้เนี่ย ดอกเห็ดแท้ๆล่ะ ป๊าด แล้วเบิ่งดูพุ่นน่ะค่ะ ป๊าด จับเบิ่งแหน่ ขอจับเบิ่งแหน่ ขาใหญ่อยู่ แต่ว่าบ่เอาค่ะ ดอกใหญ่แล้ว ข่อยก็สิหาจกอันตะเนาะตะแนะนี่ล่ะจ้าพี่น้องนี่ ว่าก็มีดอกงามให้ได้เก็บอยู่เด้อค่ะ นี่แล้วเบิ่งดูพุ่นน่ะจ้า เห็นว่าแห้งก็ได้ พุ่นน่ะจ้า งามคักเด้อนี่ นางนี่พี่น้อง เอาได้ ดอกใหญ่คือกันค่ะนี่ ดอกใหญ่ เอาอยู่ดอกพี่น้องเนี่ย ข่อยสิเอาอยู่ อันนี้ดอกหนึ่ง ดอกรองลงมา อันนี้ดอกน้อยจ้ะ อันนี้น้อย เห็นอีกแล้วจ้ะ น้อยๆนั่น เสร็จแล้ว โอ้ นั่น เห็นแล้ว น้อยอีหลีเด้อค่ะนี่ ดีกว่าใหญ่ค่ะ อันนี้พี่น้องข่อยเหลียวบ่เห็นว่างั้นนะ อยู่ใต้ขาข่อยนี่โลดอะ อย่าเป็นเหยียบเอาโลด นี่ก็แม่นค่ะ อันนั้นก็แม่นแต่น้อยบ่เอาเด้อ ดีก็ได้พี่น้องข่อยอะ เดี๋ยวเห็นเป็นเราอยู่ใต้ไม้ก็ได้จ้ะนี่ เอ้อ ส่ำใดส่ำหนึ่งเดี๋ยวก็เห็นเด้อพี่น้องเด้อ เบิ่งนะคะ ดีดีดีเห็ดนี่ น่าจะดีกันคัก นางนั่นดีข่อยพี่น้อง เดี๋ยวบ่เห็นเราก็หันหลังมาจั่งมาพ้อแหมนี่ ตาฮักหลายพี่น้องเอ้ย เจอแล้วอีกดอกหนึ่ง โอ้ย นี่ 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 ทั้งหลังข่อย โอ้นน่ะ อันนั้นอีกดอกหนึ่ง เห็นอีกแล้ว เห็นอีกแล้ว โอ้ย ตาฮัก ตาฮักพี่น้องเอ้ย จกมันอีกแล้วนะคะ แม่แอ๋วนี่ พุ่นน่ะพี่น้องเอ้ย เพิ่นดีอะ เพิ่นดีแม่แอ๋ว พุ่นน่ะอีกดอกหนึ่งอะจ้ะ เอ้ เราเห็นคือเก่าล่ะค่ะ อย่าดีกัน เห็ดเอ้ย เห็ดม่วง ก็พ้อดอกเดียวอีกแล้วเนาะนี่เนาะ ดีอีกแล้ว ดีข่อยอีกแล้ว ใต้ขอนไม้อะลุดใส่ละขา ป๊าด งัด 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 งัดขาขึ้นมาพี่น้องเอ้ย โอ้ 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 พุ่นน่ะจ้ะ โอ้ย นี่พุ่นน่ะ อันนั้นก็แม่นจ้ะ ละเบิ่งนั่น ตาฮักค่ะ ตะเปาะอยู่ ละเบิ่งดอกนั่นงามๆพี่น้อง ย่างมานี่แล้วเทื่อหนึ่งเดียวบ่เห็นแม่ บ่หันแม่ข่อยนะ เห็ดดอกน้อยๆจั่งซี้ล่ะพี่น้องเอ้ย แซ่บอะ เห็ดดอกใหญ่มันบ่แซ่บเด้อนี่ สำหรับข่อยว่า โอ้ย เสียงเงี่ยขี้ฝุ่น โอ้ย สิเบิ่งอันนี้ ย่างกายไปแล้วกายไป ก็ขึ้นมาอีก วนมาอีก ก็มาพ้ออยู่หม่องเก่าอีกคือเก่า บ่หันกายไปบ่เห็น นั่นดอกหนึ่งอะจ้ะ โอ้ย ตา อีตา นั่นละว่าเจ้าของตาดี โอ้ย ไม้ทับ โอ้ย มันน้อยโพดพี่น้อง ยืนส่องอยู่ตั้งว่าโดนซั่วสิเหลียวเห็นเพิ่น พ้อหลายแต่ซุมดอกเพิ่นใหญ่พี่น้องเอ้ย เพิ่นใหญ่ไวคักจ้ะ บานแล้วข่อยก็บ่อยากได้เนาะ เอ้า อันนี้ โห ขอโทษจ้ะ อันนี้บ่บาน แต่ว่าเฒ่าแล้ว แห้งแล้ว สิเบิ่งซะนะนี่ นี่เอาได้อยู่ อยากได้เด้ดอกใหญ่ บ่แซ่บเนี่ย จกหาเก็บ หาเอาตั้งแต่ดอกน้อยๆ นี่แล้วข่อยอะ คันหาได้บ่า ก็ว่าละตั๊วล่ะ ข่อยจำได้ว่าเห็ดม่วงเคยเกิดอยู่หม่องนี้พี่น้อง นั่น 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 เริ่มสิใหญ่แล้ว โอ้ย อันนี้เอาได้บ่เนี่ย คือเป็นสิ โอ้นน่ะ ดอกใหญ่พี่น้อง เบิ่งดู ถ้าแข็งข่อยเอาอยู่ โอ้ย เอาอยู่จ้า ถ้าแข็งเนี่ย เนี่ยจ้า แข็งอยู่ ดอกส่ำนี้แซ่บพี่น้อง แม่นหยังล่ะนี่ ละเบิ่ง ละเบิ่ง โอ้ย แต่ลิตูน แต่ละเบิ่ง อยากขึ้นหลาย แต่ตายเห็ดเนี่ย อีกดอกหนึ่งจ้ะพี่น้อง อยู่ใกล้กันนี่ล่ะ มาเบิ่งอันนี้นำข่อยพี่น้อง พี่น้องเอ้ย พี่น้องเอ้ย ละเบิ่งอันนี้จ้ะ ป๊าด ละเบิ่ง โทษเด้อจ้ะพี่น้อง ละเบิ่ง เพิ่นอยากขึ้น เพิ่นขึ้นยากหลาย ละเบิ่งขาเพิ่นงอ เดี๋ยวข่อยสิพาเบิ่งจ้ะ ขออนุญาตพี่น้องเอ้ย ขอช็อตนะคะเนี่ย ข่อยสะออนหลาย งามหลาย โอ้ย เพิ่นน่ะ โอ้นน่ะ นี่ก็แม่นพี่น้อง เบิ่งจ้ะ นี่ข่อยก็เหลียวเห็นอีกแล้ว นี่อีกจ้ะ โอ้ย มีแต่ตะปุตะปิ ตะเปาะตะแปะ งามบ่จ้ะพี่น้อง แฝดจ้ะ แฝด แฝด พุ้นน่ะจ้ะ แฝด งามหลาย อันนี้ข่อยมาบ่ทันเพิ่นจ้ะนี่ โอ้ย ข่อยอยากให้ฝนตกมาอีกจักสวดแฮงๆ เบิ่งเด้อพี่น้องเอ้ย ข่อยคือสิได้เก็บเห็ดหลายแท้นี่ ไปเบิ่งแน่ ขนาดแฮงๆ เพิ่นก็ยังพากันขึ้นแม่จ้ะนี่ ตาฮักมาจ้ะ พี่น้อง ข่อยพ้อฮอยขาเพิ่นหลายหลาย ดอกส่ำนี้คือสิแม่นกะรอกกะต่ายกินเพิ่นเนาะจ้ะ เบิ่งอันนั้นน้อยๆ แบ่งกันกิน ญาติกันกิน ทั้งคนทั้งสัตว์ พ้อเห็ดม่วงอีกแล้ว ดอกกำลังแซ่บจ้ะนี่ ส่ำเนี่ย ฮอยไผเตะเพิ่นบุ ก็เป็นจังซี่ เบิ่งอันนี้พี่น้อง จังได๋ยังค่อยมาเกิดอยู่ข้างหนทางจังซี่เนี่ย โอ้ย อย่างงามเลยพุ้นน่ะ อันนี้ก็แม่นมั้งนะ แต่ว่าแฮง สิเบิ่งดูเอาได้อยู่ มันก็เป็นสีแห้งๆ เอาได้อยู่ค่ะ เอาได้อยู่ ยังมาหลายจ้ะพี่น้อง ข่อยหัวแต่เห็น เต็มข้างทางอยู่เด้นี่บาดเนี่ย แต่ว่าเห็นฮอยขาเพิ่นจ้ะ ฮอยเพิ่นถืกกินแล้วเนี่ย นี่จ้ะ มีแต่หมอด โอ้ย มาแห้งแท้เนาะ อันถ้าอยู่แต่ใต้กองไม้หม่องเพิ่นสีชื้นๆ แน่ เพิ่นก็ได้ออกได้เกิดพี่น้อง เบิ่งนี่ มาหาในป่ามืดอีกแล้วเด้อพี่น้องนี่จ้ะ นี่เอว บ่ได้มา 2 มื้อติ คือ 3 มื้อนี่ล่ะอยู่นี่นั่น ป่า ขนาดป่าแห้งๆ เลยเนี่ยพี่น้อง ว่ามันเพิ่นสิบ่ออกพี่น้องเอ้ย ป่าแห้งเนี่ย เพิ่นยังออกให้ได้เก็บอยู่จ้ะ นี่พี่น้อง โอ้ย ใหญ่ แต่ว่าแข็ง จะเบิ่งดู โอ้ย คือเขียวจ้ะ เอาไว้คืนคือเก่าซะเนาะพี่น้องเนาะ อันนี้เนาะ ที่บ้านซะจังซี่เด้อค่ะ เดี๋ยวข้อยสิถมเพิ่นดีๆ สิหาดอกน้อยๆ อยู่ดอก ดอกมันอยู่ใต้ดากข่อยนี่พี่น้อง แล้วเบิ่งลุกขึ้นแล้วเห็น ยังมีให้เก็บอยู่เรื่อยๆ อยู่จ้า ตอนนี้ก็ได้นี่ คือว่าล่ะพี่น้อง ยามเพิ่นออกข่อยก็เก็บเพิ่นไว้ไปแช่แข็งไว้จะกินโดนๆ จ้า ดอกหนึ่งจ้า ก็ดอกหนึ่งจ้า นี่ก็อีกดอกจ้ะพี่น้อง โอ้ย โอ้ย หัวหลุด ดอกใหญ่แต่เพิ่นเอาได้บ่ โอ้ย เอาได้อยู่จ้า เอาได้อยู่ โชคดีขนาดพี่น้องเอ้ย เพิ่นยังออกให้ข่อยได้เก็บอยู่เรื่อยๆ จ้า ได้หลายเติบแล้วเด้อพี่น้อง แต่ก็โลภคือเก่าล่ะข่อยนั่น อันนี้แมงน้อยหนึ่งจ้ะพี่น้อง ก็คิดว่าเอาได้อยู่ หันก็นั่งอยู่นี่แหมพี่น้อง บ่เห็นซ้ำ ข่อยก็ได้ นี่ก็คือกันจะเอาถุงมาวางทับเพิ่นเหมือนกันนะ โอ้ย เหยียบตา เก็บอยู่ผู้เดียว เที่ยวลุกเที่ยวนั่งบินอยู่ผู้เดียวค่ะ ม่วนอยู่ผู้เดียวอยู่นี่ล่ะข่อยก็ได้ โอ้ย บ่ได้มา 2 มื้อหนึ่งแล้วเบิ่ง ป๊าด มางามแต่พี่น้อง มานวลหุบงามแต่นี่ ดอกบักใหญ่เลย พุ้นน่ะ พี่น้องจ๋า เบิ่งถงเห็ด เฒ่าแม่ใหญ่แอ๋วหัวเถิกมื้อนี้อีกเด้อจ้า พุ้นน่ะ พุ้นน่ะ ไม่ธรรมดานะจ๊ะ ไม่ธรรมดา พี่น้องเอ้ย ได้หลายอีกแล้วจ้า หนักถงอ้นต้นอีกแล้ว มาเหยียบซุมื้อพี่น้องนี่ ข่อยก็มาหาจกอยู่นำจั่งซี้ล่ะ อยู่หม่องอันใต้อัน กองไม้กองไหล แล้วก็อันป่ามืดๆ นะจ้า พุ้นน่ะ อีกฝั่งนั่นนะจ้า ก็ได้หลายซุมื้อ ก็ดี ก็โชคดี ถือว่าโชคดีอยู่จ้าพี่น้อง ก็ได้เพิ่นไปเก็บไปตุนแช่แข็งไว้ถ้ากินยามหมดยามเห็ดนะจ้า บัดนี้ค่ำแล้ว ยายแอ๋วก็สิได้ฟ้าวแล่นออกจากป่าเมือบ้านแล้วเด้อค่ะ ขอบคุณหลายๆ จ้า สวัสดีค่ะ